Έτον κάποτε ένας Αιγιδομάνα πίσεν 7 μικρά Αιγιδόπα. Κι άμον μάνα παγαπά τα παιδεία τς, α έτσι κι ατέ, πολλά εγάπανεν Αιγιδόπατς. Έναν ημέραν η μάνα έπρεπε να βγαίνει έξω στο σπίτι και να τερεί και φέρ κάθ να τρώνε τα μικρά Αιγιδόπα. Προτού να φεύγ, ελάλεσε να τα κέρθαν σου μάσατεν, να διαρμενεύατα, ντό θα φτάνε που θα πομένε μαναχάτουν. Παιδόπα μου, εγώ θα πάω σε ορμά να τερώ και βρήκω κάτι να τρώτε. Εσείς τσικαρόπα μου, α τώρα που θα απομένετε μαναχάσουν, να ενωνούσεσουν στο κεφάλ και να στοσεύετε. Ήλια πατών των κακών των λύκων, που άμα εμπένα πες στο σπίτι, κανάκι θα αφήν, ολουνούσεσουν πα θα τρώει. Να εξέρετε πως εν πολλά κατακέφαλος και τεψής και μπορεί εύκολα κι αλλάς το σουφάδνατ και φτάκι των καλών να γκοπόντσας και να ανοίγετε την πόρτα. Άμα ίντιαν και να φτάει, η λαλίατεν πάντα χωζωτών και τα ποδάρια μαύρα. Ας σου έξαν τη μάνα να τουν Αιγιδόπα, είπαν. Μη φοάσαι μάνα, θα στο σέβουμε, βέβα εσείς η δουλείας και ξάιμι χολοσπάντς. Α έτσι πά η Αιγιδομάνα εχπάστεν για το ορμάν με ήσυχον το κεφάλματς. Πολλά και δεύεν και έρθεν κάποιος και κρούει την πόρταν. Ανοίξτε μπουλόπαμ, η μάνα σου είμαι και έγκασας να τρώτε. Άμα Αιγιδόπα πορμήνευσε να τα η μάνα του, έξαν το χωζωτόν τη λαλίαν και γρίξαν το ενολίκον και είπαν «Φύγον, φύγον λύκε, κι θα ανοίγουμε σε. Τη μανίτσα σε μουν η λαλία εν λεγνών και γλυκίν και όχι αμόντεσον χωζωτόν». Α τότε ο κακόν ο λύκον εκλώστεν και βέβαι να πες ορμάν και ράεψεν και έβρενα παν σε έναν τρανών δεντρών έναν μελισσοφολέαν γομάτων μέλ. Εξέβαινα παν στο δεντρών και έφαεν όσον μέλ επόρεσεν. Α έτσι πά εμαλάκωσεν και η λαλίατ και γέντον λεγνών και γλυκίν άμονται Αιγιδομάνας. Ξανέρθεν ο πις και κρούει την πόρταν το σπιτία του και τσαΐζ. «Ανοίξτεν παιδόπαμ, η μάνα σου είμαι και έγκασας να τρώτε». Άμα σίτα έλενα τα ο λύκον, εκούμπησεν στο παραθύρ το ποδάρνατ και τα Αιγιδόπα είδαν το έτον μαύρον και απαντούναν τον. «Κι θα ανοίγουμε σε, η μανίτσα μουν και μαύρα ποδάρια άμον εσέν, ο λύκον είσαι». Έγριξεν το λάθος ντεπίκεν, κρούει το κεφάλνατ, άμα κι απατώ πίσεν σονούνατ, ο πίσκι κρούει. Επίεν σι χαμελέτεν, έβρεν το χαμελετάρ και ψαλάφεσεν αδίατον έναν τσουβάλ αλεύρ. «Δώσ' με έναν τσουβάλ αλεύρ να λήφκουμε». Ο χαμελετάρτς εγρίξεν κατ κακόν είσεν σονούνατ και κεφέλεσεν αδίατον. Άμα ο λύκον εφοβέρει ξενατόν, πως άμα κι δίατον τα λεύρ θα τρώιατον και εντό να επίνεν. Άχαρον εδέ και να τον τεψαλάφεσεν. Επέρεν τα λεύρ και έξισε να το απάνσα ποδέραθ και γένταν κάτασπρα. Επεκεί ξανεπίεν στο σπίτι με τα Αιγιδόπα και ας σου εντόκεν την πόρταν λέει «Ανοίξτεν πουλόπαμ, η μανίτσα σου είμαι, ας ορμάν έρχομαι και έγκασας να τρώτε». Απαπές τε Αιγιδόπα κουίζνε «Δείξω μας το ποδάρις να ελέπουμε άμα είσαι η μανίτσα μου αμοντολές». Α τότε ο λύκον εσέγγεν άσπρον το ποδάρνατ στο παραθύρ. Όντες είδωνα το Αιγιδόπα, επίστεψαν το εν η μάνα τουν
και άνοιξαν την πόρτα. Άμα ατός πεσέβαινε απ' στο σπίτι, έτον ο κακόν ο λύκον. Με το που είδαν τον τα γιδόπα, ερχίνεσαν να τρέχνε να κρύφκουνταν, άμον μπαλαλά απ' στο σπίτι. Τέναν έλαγγεψεν και σέβεν αυκά στο τραπέζ. Το δεύτερον εσέβεν αυκά στο κρεβάτ. Το τρίτον εσέβεν απ' στο φουρνίν. Το τέταρτον ο πις ασυμπερτέντη παραθυρή. Το πέμπτον εσέβεν στο λεκανόπον την εροχήτε. Το έκτον σο το λάπα πες. Και το έβδομον σο το λαπόπον τη ρολογή. Ο λύκον εκυνήγεσε να τα και πίεσεν και έφαεν τα έξαπατα. Μανάχον το έβδομον κρύφτεν σο του λαπόπον τη ρολογή και πόρεσε να ευρύκει. Με το που εχόρτασεν και βάρενεν η κοιλίατ, ετσορκανίεν βαρύς και πλώθεν αυκά ασέναν δεντρών και έρθεν και καπάτεψε να τον ο ύπνον. Πολλά και δεύεν εκλώστεν στο σπίτι η γιδομάνα. Έβρεν την πόρτα να σπαλιχτών. Εσέβεν απές. Το τραπέζ, τα σκαμνία ακούπιστα, όλια πεταμένα αδάκι εκεί και τα γιδόπα άφαντα. Η Μάρσα αράβει τα παιδεία της, άμα πουθέν και βρήκετα. Ερχίνεσαι να ακούεις έναν με το όνομάνατ, άμα κανείς και αποκρίσκεται. Μανάχον όντες εκούηξεν το μικρότερον έξεν τη λαλίανατ. Αδά είμαι μανίτσαμ, σο του λαπόπον τη ρολογή. Επίεν εξέγγενα το ασο το λαπόπον και εκείνο είπε να τεν όλια όσα γένταν στο σπίτι να του. Η άχαρέσα πολλά έκλαψεν για τα παιδεία της, άμα παρά το κακόν έβρενάτεν και την πίκρενατς επεφάσισεν να πάει ευρύκ το λύκον και να γουρταρεύεται. Έφυγε στο σπίτι, εμπροστάτε και από πίσω το μικρόν τεγιδόπον. Ασου εράιψαν κάμποσον, έβραν τον λύκον απλωμένον αυκά σε ένα δεντρόν, να κοιμάται βαθέα και να ροθονίζει. Εσούμωσε να τον, ετέρεσεν την κοιλία να την αλαταρίζει και λέει: «Θεέ μου, λες να είναι ακόμα ζωντανά τα παιδόπα μου?» Έστειλεν το μικρόν τεγιδόπον στο σπίτι να φέρει ένα ψαλίδ, βελόν και ράμαν. Όντες επέρεν το ψαλίδ και ερχίνεσε να κόφει την κοιλία τη λύκονος, ελάγγεψε να παπές το πρώτον τεγιδόπον. Συνέχισε να κόφτ και έναν εξέβανα συγκυλίαν και τα τα αιγιδόπα. Έσαν όλια ζωντανά, γιατί ο κακόν ο λύκον ατόσον βουλέας πέτων εκούρτεσε να τα ολόκληρα. Η αιγιδομάνα είπε σε αιγιδόπα να πάνε αγλίγορα και να φέρνε όσα πέτρα σε μπορούν. Επεκεί και όσον ο λύκον εκοιμούτον ακόμαν, επέρεν και σέγγεν τα πέτρα συγκυλίανατ και με το βελόν και το ράμαν έραψε να τα καλά. Όντες εγνεύσεν ο λύκον τα πολλά τα πέτρα συγκυλίανατ, επίκανα τον και δίψασεν και πήγεν σ' έναν λιμνή να πει νερόν. Την ώραν πεπορπάτηνεν και παίγνεν να πει νερόν, τα πέτρας απέ συγκυλίανατ ερχίνεσαν να κρούνεται έναν άλλο και ο λύκον ουνίζει. Πολλά δυσκολοχώνευτα τα τεγιδόπα. Άμον πέτρας στέκνε απέ συγκυλία μου.
όντας έφτασεν σολυμνήν κικά και κλείστε να πίν, τα πέτρας απέ συγκυλίαν αθε εγλίαξαν εμπροστά και πέραν και έσυραν να τον απέσω νερόν, και έτσι πά ο κακόν ο λύκον εφουρκίεν και εγλίτωσεν κι όλεν τορμάνα συγκακίανατ. Η εγιδομάνα και τε γιδόπα πολλά εχάραν και απατώτες κι αν έζησαν ατήν καλά και εμείς κι άλλο καλίον.